హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శాంతి కిచెన్. ఈరోజు మనం క్యాబేజీ ఫ్రై ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం. క్యాబేజీ ఇలా సన్నగా కట్ చేసి పెట్టుకోవాలి. స్టవ్ వెలిగించుకుందాం. ముందు స్టవ్ వెలిగించుకున్న తర్వాత నూనె వేసుకోవాలి. 3 స్పూన్ల నూనె వేసుకుంటున్నాను. నూనె వేడైందో లేదో చూసుకుందాం. నూనె వేడైంది. వేడైన తర్వాత వెల్లుల్లిపాయలు ఇలా చెక్క కొట్టుకొని వేసుకోవాలి, బాగుంటుంది. అలాగే ఎండుమిర్చి కూడా వేసుకోవాలి. తర్వాత తాలింపు గింజలు కూడా వేసుకుందాం. దోరగా ఫ్రై చేసుకుందాం. అలాగే కొంచెం కరివేపాకు కూడా వేసుకోవాలి. అలాగే 3 పచ్చిమిర్చి ఇలా కట్ చేసి వేసుకోవాలి. తర్వాత కొంచెం పసుపు వేసుకోవాలి. పసుపు వేసుకున్నాక క్యాబేజీ అంతా అందులో వేసుకోవాలి. ఇప్పుడు మొత్తం కలిపెట్టుకోవాలి. మొత్తం ఇలా కలిసే వరకు కలుపుకోవాలి. క్యాబేజీ ఫ్రైకి సరిపడా ఉప్పు వేసుకొని ఇలా బాగా ఒకసారి కలిపెట్టుకొని మూత పెట్టి మగ్గించుకోవాలి. మీడియం టు హైలో పెట్టుకొని మగ్గించుకోవాలి. ఇలా మూత తీసి కలుపుకోవాలండి. అడగంటుకోకుండా ఇలాగా కలుపుతూ ఉండాలి. మళ్ళీ మూత పెట్టి మగ్గించుకుందాం. ఒకసారి మూత తీసి చూసుకుందాం. ఇలా ఆయిల్ సపరేట్ అవుతుంది కదండి. ఇప్పుడు అయిపోయింది. క్యాబేజీ రెడ్ కలర్లో కూడా వచ్చింది. ఇప్పుడు మనం కారం వేసుకుందాం. మీరు ఎక్కువ తినే పని అయితే ఎక్కువ వేసుకోండి. అలాగే కొంచెం అంతా ధనియాల జీలకర్ర పౌడర్ వేసుకొని మొత్తం అంతా కలిపెట్టుకోవాలి. ఇలాగా బాగుంటుంది. పప్పులోకి, సాంబార్లోకి, దేంట్లోకైనా క్యాబేజీ ఫ్రై. మీరు తప్పకుండా ట్రై చేయండి. ఎలా ఉందో కామెంట్ చేయండి. కారం పచ్చివాసన పోయే వరకు కొంచెం సేపు ఇలా ఫ్రై చేసుకోవాలి. మీరు ట్రై చేయండి, బాగుంటుంది. తర్వాత స్టవ్ ఆఫ్ చేసుకొని వేడివేడి అన్నంలోకి తింటే సూపర్గా ఉంటుందండి. ఇలాగా అన్నంలో కలుపుకొని తింటే చాలా బాగుంటుంది. మీరు తప్పకుండా ట్రై చేయండి, బాగుంటుంది. కమెంట్ చేయండి. నా ఛానల్ సపోర్ట్ చేసిన మీ అందరికీ ధన్యవాదాలండి. 102 సబ్స్క్రైబర్స్ అయ్యారు. మీ అందరికీ థ్యాంక్ యూ సో మచ్.